హాయ్ అండి, ఎలా ఉన్నారు అందరూ? నమస్తే, నేను మీ సౌజన్య. వెల్కమ్ టు లక్కీ హోమ్ రెమెడీస్. ఈరోజు మన లక్కీ హోమ్ రెమెడీస్లో తులసి కషాయం ఎలా తయారు చేసుకోవాలో తెలుసుకునే ముందర మన సబ్స్క్రైబర్స్ తయారు చేసిన జింజర్ లాలీపాప్స్ ఇంకా మునగాకు పొడి ఒక్కసారి మీరు చూసేయండి. మీరందరూ మన ఛానల్ని ఇంతలా ఆదరిస్తున్నందుకు మీ అందరికీ ఎంతో ధన్యవాదాలండి. మీరు ఇలాగే మన ఛానల్లో వచ్చే హెల్తీ రెసిపీస్ని ఇంకా హెల్త్ టిప్స్ని ఫాలో అవుతూ ఆరోగ్యంగా ఉండాలని లక్కీ హోమ్ రెమెడీస్ తరపున కోరుకుంటున్నాం. మనం తులసి కషాయం తయారు చేసుకోవడానికి కావాల్సిన ఐటమ్స్ ఏంటి చూద్దాము. ముందుగా కావాల్సిన ఐటమ్ మెయిన్ ఇంగ్రీడియంట్ తులసి ఆకులు. చూడండి, పచ్చి తులసి ఆకులు కూర్చుంది. తులసి ఆకులు వర్షాకాలంలో వచ్చేటువంటి జలుబు, దగ్గు, తుమ్ములు ఇవి ఉంటాయి కదా, వాటిని కంట్రోల్ చేయడానికి కావాల్సినటువంటి తులసికి సంబంధించిన అరుకు ఒకటి చేసుకుందాము, కషాయం లాంటిది. ఆ కషాయం ఎలా చేయాలో ప్రాసెస్ ఏంటంటే చెప్తాను. ఇది బాగా క్లీన్ చేసేసుకోవాలి. ఆకులు కోసేసిన తర్వాత బాగా క్లీన్ చేసుకుని వాటర్ లో బాగా వాష్ చేసేసుకుని రెడీగా పెట్టుకోవాలి. ఓకే, తులసి చక్కగా క్లీన్ చేసినటువంటి అల్లం ముక్క, తర్వాత ఒక మంచి క్వాలిటీ ఉన్నటువంటి మిరియాలు, మంచి క్వాలిటీ తీసుకోండి మిరియాలు. మీకు ప్రాసెస్ ఎలా చేయాలి ఏంటి అన్నది చూపిస్తూ చెప్తాను. ఇప్పుడు అల్లం తీసుకుని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. ఫస్ట్ మీకు ప్రాసెస్ ఒక్కొక్కటి చెప్తాను, జాగ్రత్తగా ఫాలో అవ్వండి, స్కిప్ చేయకుండాను. ఇది ఏదో స్కిప్ చేసి మధ్యలో చూద్దామంటే మాత్రం ఎలా చేస్తున్నారో ప్రాసెస్ అర్థం కాదు. చూడండి ఎలా చేస్తారో చూడండి. అల్లం చిన్న చిన్న ముక్కలకి కట్ చేసుకోవాలి. ఇక రజన కింద కట్ చేసుకుని జాగ్రత్తగా, అల్లం గట్టిగా ఉంటుంది, కట్ అవ్వదు, చాలా జాగ్రత్తగా చేయాలి. ఈ అల్లం ఉపయోగాలు ఏంటంటే శ్లాష్మాన్ని, దగ్గుని, ఇన్ఫెక్షన్స్ ని తగ్గిస్తుంది. నెక్స్ట్ ఏంటంటే అల్లం వాడడం వల్ల క్రిమికేట్గా లోపల బ్యాక్టీరియా ఉంటుంది, కడుపులో బ్యాక్టీరియా చచ్చిపోతుంది అనమాట. అందుకని అల్లం ఎక్కువగా వాడాలి మనం. అలా కట్ చేసుకున్న అల్లాన్ని జాగ్రత్తగా ఒక చిన్న బౌల్లో కొద్దిగా శుభ్రమైనటువంటి చక్కటి మంచినీళ్ళు తీసుకుని, ఈ మంచినీళ్ళలో ముందుగా మనం రెడీగా ప్రిపేర్ చేసుకున్నటువంటి తులసి ఆకుల్ని వేసేయాలి. అలా వేసేసారు కదా, తర్వాత చిన్న చిన్న ముక్కలుగా కట్ చేసుకున్నాం కదా అల్లము, ఈ అల్లాన్ని కూడా చక్కగా ఆ కొలత అనమాట, చక్కగా ఒక అరబౌలు కొలత నెమ్మదిగా అలా వేసేసుకోవాలి. ప్రాసెస్ ని చక్కగా ఒక్కొక్కటి చూస్తూ చేసుకోవచ్చు. మీరు ఈ వీడియో పెట్టుకుని ప్రాసెస్ జాగ్రత్తగా చేసుకోండి. ఇంట్లో రెడీగా చేసుకుని పెట్టుకుంటే దీన్ని రోజు ఉదయం చేసుకుని ఇంట్లో అందరూ తీసుకుంటే అసలు ఇన్ఫెక్షన్స్ ఉంటాయి కదా, తుమ్ములు కానీ, దగ్గు కానీ, గొంతు నొప్పి కానీ, జలుబు కానీ, ఇలాంటి ఇన్ఫెక్షన్స్ ఉంటాయి కదా, ఆ ఇన్ఫెక్షన్స్ అన్నిటికీ కూడా చక్కగా పనిచేస్తాయి. తర్వాత ఐటమ్ మిరియాలు, చక్కటి క్వాలిటీ ఉన్న మిరియాలు చక్కగా తీసుకుని చిన్న గూటంలో పెట్టుకుని కచ్చాపిచ్చగా చూడండి, అలా దంచుకోండి. చూడండి, చూపిస్తున్న విధంగా దంచుకోవాలి. చక్కగా చూపిస్తున్న విధంగా దంచుకోవాలి. ఓకే, ఇలా దంచుకుని చక్కగా ఏం చేసేసుకుని అన్ని తీసుకొచ్చి దాన్ని కూడా ఈ రెండు వేసినటువంటి నీళ్ళలో వేసేయండి. వేసారు కదా, జాగ్రత్తగా కలిపేసేలాగా పక్కన పెట్టేసుకోండి. ఇలా కలుపుకున్నటువంటి మిశ్రమాన్ని అల్లము, నెక్స్ట్ మిరియాలు, తులసి ఆకులు, ఈ మూడు కలిపినటువంటి మిశ్రమాన్ని, నీళ్ళలో కలిపి మిశ్రమాన్ని ఒక 10 నిమిషాల పాటు అలా ఎక్స్ట్రాక్ట్ దిగనివ్వండి. దిగిన తర్వాత అప్పుడు ఏం చేయాలో ప్రాసెస్ మీకు చెప్తాను. ఇది ఎందుకు ఉపయోగపడుతుంది అంటే జలుబు, దగ్గు, తుమ్ములు, గొంతుకు నొప్పి, గొంతుకు వాపు, దగ్గు, శ్లాష్మము, ఊపిరి సరిగ్గా ఆడకపోవడము, ఆయాసం, ఇలాంటి గొంతుకి
నోటికి సంబంధించినటువంటి లంగ్స్కి సంబంధించినటువంటి ఎటువంటి ప్రాబ్లం అయినా ఈ కషాయం తగ్గిస్తుంది. ఇప్పుడు ఈ మిశ్రమాన్ని మనం ఒక మిక్సీ గిన్నెలో వేసుకుని శుభ్రంగా గ్రైండ్ చేసేసుకుందాం. చూశారు కదా, మిక్సీ అయిన తర్వాత చూడండి లిక్విడ్ చక్కగా ఇలా తయారైంది. చూడండి, ఈ లిక్విడ్ ని నెమ్మదిగా కొద్దిగా వడకట్టుకొని ఇందులో కాస్తంత తేనె కలుపుకోవాలి. ఎప్పుడు కావాలంటే అప్పుడు తేనె కలుపుకోవాలి. కానీ ఏ రోజుతో ఆ రోజే ప్రతిరోజు చక్కగా మీరు ఎప్పటికప్పుడు చేసుకోండి. మీకు ఏమైనా డౌట్స్ ఉంటే మీరు చూసే వీడియోలో కింద కామెంట్ సెక్షన్ ఉంటుంది, కామెంట్ అని ఉంటుంది. ఆ కామెంట్ సెక్షన్లో మీకు ఏమైనా డౌట్స్ కానీ, మీకున్న క్లారిఫికేషన్స్ కానీ, మీకున్న ఏదైనా వేరే అడగాలనుకున్న విషయాలు కానీ అందులో అడగచ్చు. మీరు చెప్పాలనుకున్న విషయం అందులో చెప్పచ్చు. మరి ఎమర్జెన్సీ అలా కాదు, ఇలా మీరేం చెప్పలేకపోయినా ఇలాగా నాకు ఫోన్ చేసి కనుక్కోండి. ఇలా చక్కగా ఫిల్టర్ చేయండి. టీ చెక్కను పెట్టుకుని చక్కగా ఫిల్టర్ చేసుకోండి. ఇలాగ అది కషాయం దిగిన గుమ్మగుమ్మలాడిపోతుంది వాసన చక్కగా. అల్లం, మిరియాలు, తులసి 3 కాంబినేషన్ చక్కటి మంచి స్మెల్ వస్తుంది. చూడండి, సుమారుగా 1 స్పూన్ ఉండేలాగా తేనె, చక్కటి తేనె మేము తీసే క్వాలిటీ తేనె ఉంది మా దగ్గర. ఆ తేనె చక్కగా కలపండి అందులో. అలాగే చూడండి, ఇలా మిశ్రమం చేయగా మనకి తులసి కషాయం తయారైపోయింది. ఈ తులసి కషాయం వల్ల జ్వరం వచ్చినట్టు సిమ్టమ్స్ కానీ, ఒళ్ళు పులపరంగా ఉండడం కానీ, ఇప్పుడు వర్షాలు పడతాయి కదా, కొంచెం తడుస్తాం కదా, తడిస్తే ఒళ్ళు నొప్పులు రావడం కానీ ఇలాంటి ఇబ్బందులన్నీ కూడా తగ్గిపోతాయి. ఇది ఉదయాన్నే కాస్త 1 స్పూను 2 స్పూన్లు ఉండేలాగా ఉదయాన్నే తాగేసి రాత్రి కూడా మళ్ళీ పడుకోబడి తాగండి. చక్కగా ఉంటుంది. చూడండి ఎంత బాగుందో. మీకు ఏమీ అక్కర్లేదు, ఏ టానిక్లు అక్కర్లేదు. శుభ్రంగాను దగ్గు, జలుబు ఇలాంటి ఉంటే ఇంట్లో చక్కగా చేసుకుని ఇంట్లో వాళ్ళందరూ తాగొచ్చు.